এই, এই, হামলা, এই, এই, হ্যাঁ। কি রে? কিরে, কিরে লাল মিয়া? দোস্ত, তুই বাজে প্রত্যেকদিন তো ভালো কি হাইতে হাইতে তুই আঁরে তো চোগে ন দেহর। ইলা আঁই ন বুঝলাম হতা ইবা। আসলে কি জিনিস দোস্ত, কি হইতাম, আসলে আমি বেশি টেনশনত আছি। ও বাজে, টেনশন থাই বেনসন হাবি না, কি টেনশন? আঁই সিগারেট না হাই, কিন্তু আমি মানসিকভাবে বেশি টেনশনত আছি। তো টেনশন থাইলে আঁরা তো বন্ধু বান্ধব বেয়াগ্গিনে এক্কা আলোচনা গরিবি, আঁরা হনো ফায়সালা দিত ফারি না, চাবি। তুই টেনশন ই মাথাত লই যদি ঘুরস, তুই ইলা সুরাহা দিত ফারিবি না ভাই? ও বাজি, ইলা টেনশন ই আঁরা সুরাহা দিত ন ফাইল্লো, মনর দুঃখান যদি বনর গাছরে হইলে দুঃখান ফানি অয়। তুই যারা ন হস, ইলা দিয়ে তো হনো গাড়ি ঘোড়া উড়িবি, গাড়ি ঘোড়া বানাই ফেলাবি। তাহলে আর তোরে হইতে হইলে ভাই। তা আর ন হয় আর হারাবি। বউয়ে নে? হ্যাঁ। আরে ফত্যি সন্দেহ গরে দে। বউয়ে সন্দেহ গরে দে? ওই ভাই, আঁই যাইতে রাতি ব্যবসা গরি, হদি নষ্ট বিষ্ট গরি। হ্যাঁ। এডে ঘরত যাইলে মত্তরে, এডে এঙ্গুরি উঁচাইবো, এন্দুরি উঁচাইবো। এডে মাইয়াফুয়াইন্দর সেন্টর গন্ধ উডে। মাইয়াফুয়াইন্দর সেন্ট আলাদা না? এতর, ওই সেন্ট হদিন মাইয়াফুয়াইন্দে স্প্রে হদিন মারে দে। আবার হয় কি? কিন্তু যার গম মাইয়াফুয়াইন্দে মারে দে, গম মাইয়াফুয়াইন্দে তো মাইসে যায় তুই। আবার হয় এত রাতি গোড়া 12টা বাজে, 1টা বাজে ঘরত আবার আঁই এগ্গো মানুষ রাইত্যা ব্যবসা গরি এরে। তারার লগে নষ্ট গরি দিয়ে। ব্যবসা বাণিজ্য তো কাস্টমার হতো থাকে, তার হন নির্দিষ্ট নাই। এখন তো আরো বুদ্ধি দিয়া ফরে দে, এখন আঁই তার আছে। আঁই তো সৎ মানুষ। ইয়ার কে গরি প্রমাণ গইজ্জুম? হতা হুন তইলে। হ্যাঁ। মাইনষে হয় দে ঠোঁট দি মিডার দি, ইবা বলে লাল মিয়ার বুদ্ধি দি। ইয়া তাই জানি। খেলা ফরিবো। আর যেত্তু তুই কি গরিবি, বউর সন্দেহ দূর গরিবার লাই। টুপি উগ্গা ফরিবি। সুন্দর মিক্কা। টুপি। তারপরে পাঞ্জাবি উগ্গা ফরিবি, ভালা মিক্কা। তহন আজান দিলে মত্তর বউরে হবি দে, "অ বউ, আঁর তসবি ছাড়া দঅ।" বউত্তু কিন্তু খুঁজি লওয়া ফরিবো। তোর থক বা ন থক, বউত্তু খুঁজি লওয়া ফরিবো। বউ যদি ন থাকে হইলে আলাদা ব্যাপার। খুঁজি লই আই যাবি ফুত্তিন। তহন বউ হইতো, "আল্লাহ, আঁর জামাই তো ভালা অই গিয়ে। আঁর জামাই ভালা মানুষ হনোদিন ফেম গরি ন ফারে, অবৈধ হাম গরি ন ফারে।" তইলে সন্দেহ দূর অইবো। সন্দেহ দূর অইলে তোরার সংসারর মধ্যে সুখ আইবো, শান্তি আইবো, সমৃদ্ধি আইবো, ভালোবাসা আইবো, ভালোবাসা সোফার গুলো ঢুলে যাবি। কথা ঠিক আছে না? ভাই, তুই আঁরে বড় সুন্দর যে একটা বুদ্ধি দিয়স। যা তাইলে অ্যাপ্লাই গরি চা। আল্লাহর হুকুম অইলে আঁই অ্যাপ্লাই গরি চাই, তুই আল্লাহকে দোয়া গরিস ভাই। আগে আল্লাহ। আগে আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বুড়া বৈদ্য, এই, হাম্মা শুরু করে দি। ওই লাল মিয়া, ওই লাল মিয়া, তিয়া, তিয়া, ভাই, তিয়া, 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 তিয়া। তোমারে দেখিতে লাগে অপূর্ব। ও ভাই, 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 লাল মিয়া, লাল মিয়া। ওই ভাই, ভাই, ভাই। ওরে ভাই। ও বাজে করে তো হাত ধরে। ভাই, ওই আড়াই মাইল তো যদি দৌড়াই, দৌড়াই, তুই যে মনর সুখে এঙ্গরি গান গাইয়েরে আইজর গই, আর দুঃখত ফেলাইয়েরে, তোরে দৌড়াই ধরি লাগলো। মনত যে থেকে হাসারা জমে, তখন তোরে দৌড়াই ধরি, ধরি নিয়া ফারি দে। তুই আঁরে এঙ্গরি বাঁধা গরু এই দিয়ে ফান খেলা দৌড়ত দে বা। দৌড়াই দে। তুই এদিন ন ভাই, আঁরে বুদ্ধি দিয়ে দে। হ্যাঁ। তসবির ছাড়া গনি চাই। গনি চাই। বউত্তু খুঁজি চাই। নামাজ ফাঁচ ওয়াক্ত ফইজ্জি। তারপরে কি নাম কয় দে, নিয়মিত তারে এটা গিয়েও, হ্যাঁ। যত ঠিক হইয়স রে, বুদ্ধি যিন দিয়স, হ্যাঁ। বেগ্গিন পালন গইজ্জি ভাই। হ্যাঁ। তই? এখন? হাম ন অয়? এখন? হাম কেল্লা ন অয়, তার এখন, বুদ্ধি 100 হাম অইবো। এখন তার তো সন্দেহ আরো বেশি বাড়ি গিয়ে ওই। কিয়া, কিয়া, কিয়া? সন্দেহ বাড়ি গিয়ে তো বললে হইতেন না? আচ্ছা। ইবা বলে, এই হাদিস উগ্গা ফইজ্জে দে। হ্যাঁ। মানুষ বলে এই বেহেস্ত যাইলে বলে হুল ফরি ফাই। আঁই বলে ভালা অই গিয়ি দে, বেহেস্তর হুর ফাইবার লাই। চিনে এত দইল্লা জিনিস বাইর গইজ্জে। মাইয়াফুয়াইন্দর মন বুঝিবার উগ্গা যন্ত্র বাইর গইত্তো। ন গরে। কুটি টিয়া দিয়ো মানুষ কিনিবেল্লা মানুষ আছিল। এক কথা ফুরাই গিয়ে, মাইয়াফুয়াইন্দর সন্দেহ শেষ নাই। ও ভাই, তোর বুদ্ধিও ধরতাম নয়। এবে জিক্কা চোগে ফথ দেখি, ফার উজু গইল্লাম বুঝা ভাই। যা।